하늘 아래 첫 동네 한라산. 가장 높고 가장 넓은 곳. 남한 최고봉 한라산은 수많은 생명을 품으며 푸른 빛을 토해내고 있습니다. 사시사철 저마다의 이야기로 신비를 뿜어내는 6천여 종의 다양한 생명들. 어미가 새끼를 품듯 한라산은 오늘도 수많은 생명을 품어 안습니다. 온통 하얗습니다. 겨울잠에 빠져버린 한라산은 속세의 때를 벗어버린 듯 순백 그 자체입니다. 얼었던 한라산이 긴 잠에서 깨어나 기지개를 켭니다. 어서 오라는 듯 봄을 반갑게 마중하고 있습니다. 언 땅을 뚫고 피어난 세복수초. 웅크린 몸을 활짝 펴며 가장 먼저 봄을 반깁니다. 변산 바람꽃도 앙증맞은 꽃망울을 터뜨립니다. 솜털이 보송보송한 새끼 노루기도 찬란한 햇살을 즐깁니다. 봄의 전령사 보춘화도 수줍은 듯 꽃을 피웠네요. 촉촉이 내리던 봄비가 그치고 한라산 계곡에 땅거미가 내려앉았습니다. 밤은 새 생명의 탄생을 준비하는 시간. 북방 산개구리가 서둘러 짝짓기를 시도합니다. 제주 도롱뇽도 빠질 수 없겠죠. 산란 장소를 찾아 나타난 제주 도롱뇽. 한참을 물색하다가 좋은 장소를 찾았습니다. 드디어 바위 위에부터 알을 낳기 시작하는 제주 도롱뇽. 출산의 고통은 동물이나 사람이나 마찬가지인가 봅니다. 온몸을 휘몰아치는 극심한 진통 속에 알을 낳는군요. 일반적으로 제주 도롱뇽은 산란이 시작되면 순놈이 모여들어 수정을 합니다. 하지만 이번엔 암놈이 산란을 끝내자 순놈이 나타나 수정을 시키는군요.
임무를 마친 제주 도롱뇽. 유유히 숲으로 사라져버립니다. 아직 잔설이 남아있는 4월. 한라산 자락의 왕벚나무가 꽃망울을 터뜨리며 봄노래를 부릅니다. 한라산은 세계 유일의 왕벚나무 자생지. 왕벚나무는 천연기념물로 지정되어 있습니다. 분홍의 벚꽃과 초록의 동박새, 그 조화가 봄 햇살처럼 화사하기만 합니다. 남원의 큰엉벼랑 끝. 매가 둥지를 틀었습니다. 부화한 지 10여일은 돼 보입니다. 하늘을 오가며 부지런히 새끼들에게 먹이를 날라다주는 어미매. 어미가 가장 행복할 때가 새끼 입에 음식을 줄 때라고 했던가요? 새끼새 먹기 좋으라고 살점을 뜯어 입에 넣어줍니다. 어미의 사랑은 참으로 놀랍고도 위대합니다. 제주섬 곳곳 푸르름이 넘쳐 흐릅니다. 계절의 여왕 5월에 접어들자 화려한 옷으로 갈아입은 한라산. 눈부신 자태하면 털진달래를 빼놓고 얘기할 순 없겠죠. 그뿐인가요? 한국 특산종인 병꽃나무도 5월에 만날 수 있는 귀하디 귀한 꽃입니다. 한라산에서만 자라는 섬 메발톱 나무꽃 또한 화려한 봄꽃입니다. 흰 그늘 용담도 5월을 노래하며 피어납니다. 그 사이 큰엉바위 새끼매는 얼마나 컸을까요? 솜털 보송보송했던 새끼매가 어느새 자라 어미매를 닮아갑니다. 하지만 새끼는 새끼. 먹을 걸 달라고 보채지만 어미매는 그저 멀리서 바라볼 뿐입니다. 새끼에게 다가갔다가도 비행시범이라도 하듯 그냥 날아가 버립니다. 새끼새의 홀로 서기를 위해서라고 하는군요. 서서히 날갯짓을 하는 새끼매. 이제 둥지 떠날 때가 됐습니다. (6월의) 햇살 아래 한라산은 산철쭉으로 눈이 부십니다. 흐드러지게 피어난 산철쭉의 향연. 매혹적인 자태에 취해 사람들은 하나둘 한라산으로 향합니다. 질펀하게 제주 조리대가 피었습니다. 10수년 만에 꽃을 피우고 말라 죽어버리는 제주 조리대는 한라산 특산종이기도 합니다. 한 마리 노루가
6월의 한라산 자락을 제 세상인 듯 누비고 다닙니다. 꽃구름 속을 거니는 노루의 모습은 평화롭기 그지없습니다. 장기도 가만히 있을 수 없죠. 꽃 구경하러 마실 나왔네요. 하루하루 한라산의 여름은 생명력으로 폭발하고 있습니다. 큰 오색 딱따구리 소리가 숲을 가릅니다. (6월은) 큰 오색 딱따구리가 새 가족을 맞는 시기. 새끼를 낳은 어미새는 부지런히 먹이를 날라다주며 정성스레 새끼를 보살핍니다. 어디 큰 오색 딱따구리뿐인가요? 동박새 부부 또한 새끼에게 먹이를 구해주느라 바쁩니다. 청아한 소리에 제주 휘파람새도 질 수 없죠. 둥지 떠날 것에 대비해 온갖 정성으로 새끼새를 키워냅니다. 청개구리 울음소리가 요란한 걸 보니 장마가 시작되려나 봅니다. 무당개구리는 짝짓기에 여념이 없습니다. 맹꽁이의 산란도 이 즈음 시작됩니다. 그칠 줄 모르는 장맛비로 계곡이 넘쳐납니다. 기나긴 장마 뒤 한라산은 더 깊어지고 신비로워졌습니다. 여름이 깊어질수록 하나둘 펼쳐지는 새로운 세계. 비를 먹고 하루가 다르게 생명들이 쑥쑥 자라납니다. 저마다 본능에 충실하며 자라나는 생명체. 한라산을 더욱 오묘하게 만듭니다. 한라산 빛깔도 변했습니다. 백록담엔 물이 한가득이네요. 구름이 걷히자 백록담의 상징 노루가 모습을 드러냈습니다. 현재 백록담에 서식하는 노루는 4-5가족. 한가로이 풀 뜯는 모습이 백록담의 신비를 더합니다. 노루만 모습을 드러낸 것이 아닙니다.
백록담 암벽 사이 멸종 위기종인 암매가 수줍게 얼굴을 내밀었습니다. 아이보리빛 선바위 장대도 이즈음 백록담 주변을 더욱 빛나게 만드는 꽃입니다. 메발톱은 또 어떤가요? 신비로운 색깔이 한라산을 더욱 찬란하게 만듭니다. 아기자기한 습지를 품고 있는 한라산. 생태계의 보고인 습지는 다양한 생명체들의 은신처이자 번식 공간입니다. 6월의 햇살을 받으며 왕잠자리가 짝짓기에 나섰습니다. 참개구리도 먹이 사냥에 빠질 수 없죠. 햇살이 따가워지자 온갖 새들도 먹을 감으며 여름을 즐기고 있습니다. 덕천 습지에 여름이 한창입니다. 물방개와 애벌레가 한가롭게 물속을 헤엄치고 있네요. 물속의 폭군이라는 물장군이 순식간에 올챙이를 낚아챘습니다. 근데 웬걸 올챙이만으로는 모자란 물장군. 이번에는 개구리를 사냥해 온몸 구석구석 체액을 빨아먹습니다. 습지 한켠 수초에 붙어있는 알. 이것의 정체는 무엇일까요? 수소곤충 중 가장 힘이 센 물장군의 알입니다. 알을 낳은 뒤 부화할 때까지 약 열흘간 알을 지키는 물장군. 부성애가 강한 물장군 수컷은 수시로 수분을 보충하면서 암컷이나 다른 천적으로부터 알을 보호합니다. 부성애 하면 물자라도 못지 않습니다. 어미가 낳은 알이 부화할 때까지 아빠 물자라가 등에 치고 보호합니다. 아빠 등에서 무럭무럭 자란 물자라 새끼들이 알을 깨고 세상 밖으로 나옵니다. 막 세상 밖으로 얼굴을 내민 물장군 새끼들의 모습. 만화 주인공처럼 앙증맞습니다. 물자라와 다르게 물장군은 한날 한시에 새끼들이 동시에 부화합니다. 한날 한시 동시에 부화하는 까닭은 뭘까? 생존율을 높이기 위한 물장군의 삶의 방식입니다. 세상에 나온 지 얼마 안 된 물장군 새끼가 벌써부터 올챙이를 포식하고 있습니다. 동백동산 습지.
개구리 한 마리가 나타나자 유혈모기가 혀를 낼름거리며 다가갑니다. 순식간에 유혈모기의 공격이 시작되고 빠져나오려 애써보지만 불가항력입니다. 유혈모기는 개구리를 잡은 채 어디론가 유유히 사라집니다. 방자한 바람이 무섭게 불어댑니다. 태풍이 몰아칩니다. 거센 비바람이 한 차례 한라산을 핥히고 갔습니다. 태풍이 거치자 한라산은 더욱 선명해집니다. 한라산 선작지와센 호장근이 무리지어 피어났습니다. 백록담 능선엔 한라산 특산종인 한라솜다리가 뽀얀 자태를 뽐냅니다. 바람에 맞서 한라장구채도 힘겹게 몸을 지탱합니다. 바위 떡풀도 바위 틈에서 아스라이 피어났네요. 산들바람에 좀비비추가 몸을 흔들며 나비를 유혹합니다. 꽃이 화려한 것은 종족 번식을 위한 고도의 전략. 그 덕에 한라산의 여름은 더욱더 매혹적입니다. 큰 멋쟁이 나비가 꿀을 빨아먹느라 정신이 없습니다. 쐐기풀에 알을 낳는 큰 멋쟁이 나비. 큰 멋쟁이 나비 애벌레 또한 쐐기풀에 기대어 자랍니다. 종령 애벌레가 잎에서 씨를 뽑아 잎을 동그랗게 맙니다. 새들이나 기생벌 등 천적으로부터 몸을 보호하기 위해서입니다. 어느새 큰 멋쟁이 나비 애벌레가 번데기로 변했습니다. 이 애벌레는 뭘까요? 청띠 제비나비 애벌레입니다. 번데기가 되기 위해 옷을 벗고 있네요. 아슬아슬하게 산호랑나비 애벌레가 당귀나무에 매달려 발버둥 치고 있습니다. 산호랑나비도 번데기가 되기 위해 옷을 갈아입고 있습니다. 열흘 정도 후에는 어른 나비가 돼 세상으로 나오겠죠. 한라산 저녁놀과 함께 여름이 점점 깊어갑니다.
어스름한 밤이 되자 매미 유충이 나무를 기어오릅니다. 껍질을 가르고 나온 매미. 드디어 매미의 새로운 삶이 시작됩니다. 매미는 인내의 곤충입니다. 여름한철 허물을 벗기 위해 7년이란 긴 세월을 땅속에서 기다렸기 때문입니다. 그래서일까요? 울음소리가 더욱 우렁차죠. 매미 울음소리와 함께 본격적인 무더위가 시작됐습니다. 한여름 한라산 숲속은 여름 철새들의 천국입니다. 코발트빛이 인상적인 큰 유리새. 주로 계곡 바위 틈에서 번식하는 큰 유리새가 가장 먼저 계곡 숲에 보금자리를 마련했습니다. 맑은 소리가 숲을 울립니다. 주인공은 긴 꼬리 딱새. 정성스럽게 알을 품고 있습니다. 이제 막 한 마리 새끼가 세상 밖으로 나왔습니다. 어미새는 먹이를 주며 새끼를 보살핍니다. 그런데 이건 무슨 일이죠? 먼저 부화한 새끼가 나머지 알을 밀어내고 있습니다. 어미가 둥지를 비운 사이 또다시 알을 밀어내는 새끼. 어찌된 까닭일까요? 두견이 긴 꼬리 딱새 둥지에 탕란을 한 것입니다. 기어이 두견이 긴 꼬리 딱새의 알을 밀어내고 둥지를 독점하고 맙니다. 어미새는 이것을 아는지 모르는지 계속 새끼를 품고 있네요. 수액 쟁탈전을 벌이고 있는 나비와 장수풍뎅이. 한여름의 한라산은 이들 곤충들에게도 생명의 터전입니다. 청띠 제비나비가 마술처럼 얍! 순식간에 껍질을 벗고 화려한 자태를 드러냅니다. 산호랑나비도 허물을 벗기 시작합니다. 평균 수명이 한두 달인 산호랑나비. 허물을 벗어던지자 세상을 향해 훨훨 날아갑니다. 이 나비도 짝을 찾아 대를 잇고 생을 마감하겠죠. 한라산 정상 부근에서만 서식한다는 산꼬마 부전나비가 이리저리 꽃밭을 오가며 꿀을 빨아먹습니다. 함경북도와 한라산 정상 부근에서만 서식하는 가락지나비도 꿀 빨아먹기 삼매경이네요. 한라산 정상 부근에서만 볼 수 있는 나비론 산굴뚝나비를 빼놓을 수 없죠. 산굴뚝나비는 천연기념물로 지정되어 있습니다. 짝을 찾아 사랑을 구걸하는 산굴뚝나비. 드디어 구애의 성공.
사랑 나누기에 한창입니다. 산 굴뚝나비의 사랑과 더불어 한라산의 여름은 점점 뜨거워지고 있습니다. 울창한 한라산의 계곡. 한 마리 팔색조가 고운 자태를 드러냈습니다. 일곱 가지 색의 깃털을 가지고 있는 팔색조는 멸종 위기에 진귀한 여름 철새입니다. 먹이는 대부분 지렁이. 7월 장마 무렵이 번식기로 울창한 숲속의 바위 틈이나 나무줄기 사이에 둥지를 틉니다. 새끼들이 자랄수록 어미는 더욱 바빠집니다. 여름밤 숲속은 딱정벌레들의 번식 공간. 장수가 마치 투구를 쓰고 있는 것 같다 해서 투구벌레라 불리는 장수풍뎅이가 짝짓기를 시도합니다. 암컷을 두고 수컷 두 녀석이 힘겨루기에 한창이네요. 이제 이 녀석이 암컷을 차지하겠죠? 한라산 자락 숲속에 서식하는 멸종위기종 두점박이 사슴벌레도 짝짓기에 나섰습니다. 가슴 양옆에 두 개의 검은 점이 있어 두점박이라 불리우는 사슴벌레. 한창 사랑에 불타올라 있네요. 짝짓기 후 고사목을 뚫고 알을 낳는 두점박이 사슴벌레는 개체수가 적은 희귀종으로 우리나라에서는 제주에서만 사는 곤충입니다. 한라산 자락의 초원. 이곳에서도 번식은 이어집니다. 멸종 위기종인 애기뿔 소똥구리. 짝짓기 후 소똥의 굴을 파고 있습니다. 그 속에서 다음 세대를 잇기 위해 알을 낳습니다. 음산한 기운과 함께 비바리 뱀이 모습을 드러냈습니다. 비바리 뱀이 허물을 벗을 때가 됐군요. 허물을 벗지 않으면 피부가 딱딱하게 굳어져 죽고 만다는 비바리 뱀. 허물 벗기는 살아남기 위한 몸부림, 성장을 하기 위해 반드시 거쳐야 하는 과정입니다. 비바리 뱀이 지나간 자리에는 빈 허물만이 덩그러니 남아 있습니다. 생명력으로 폭발하는 한라산 백록담의 여름. 하늘과 구름, 고사목이 빚어낸 백록담의 풍경은 한마디로 신이 내린 축복입니다. 열매의 빛깔에 따라 푸른 구상, 검은 구상, 붉은 구상으로 나뉘어지는 구상나무. 한라산 생명체에게 이로움을 준다 해서 살아 100년, 죽어 100년을 사는 나무라 했습니다. 구상나무 숲 한켠 잎벌레 한 마리가 잎사이를 기웃거립니다. 백록담 동릉 구상나무 숲 아래 흰둥새가 보금자리를 마련했습니다.
새끼를 향한 어미새의 사랑과 함께 백록담의 여름도 무르익어 갑니다. 윗새오름 산장. 하나둘 등산객이 빠져나갑니다. 한라산의 청소부라 불리는 큰 불이 까마귀. 죽은 동물의 사체를 먹는다고 해서 지어진 별명입니다. 인적뜸한 윗새오름 산장. 먹을거리를 찾아 제주 족제비가 모습을 드러냅니다. 이리저리 먹이를 찾아 헤매는 제주 족제비. 나무뿌리나 돌무덤 등의 굴에 서식하는 족제비는 먹이를 자신의 굴에 저장하는 습성의 소유자입니다. 스컹크처럼 고약한 냄새를 피우지만 주변을 두리번거리는 모습은 영락없이 귀여운 막내 동생 같네요. 놀라운 자연의 생체시계. 한라산에도 가을이 찾아왔습니다. 백록담에서 시작되는 한라산의 가을. 종 모양을 닮은 한라산 특산종 섬잔대가 보라색의 자태를 드러냈습니다. 한국 특산종으로 백록담 부근에 서식하는 구름채꽃도 가을을 노래합니다. 꽃의 모양이 특이할 뿐 아니라 꽃잎의 색이 진해 한 번 보면 잊혀지지 않는 한라돌적이 한라산의 대표 가을꽃입니다. 억울하게 죽은 며느리의 전설이 서려있는 흰알 며느리 밥풀 또한 한라산에서만 볼 수 있는 특산종입니다. 백록담 분화구 안에는 한라부추가 지천으로 피어났네요. 한라산에서 처음 발견되어 이름 붙여진 한라부추. 가을 백록담을 더욱 신비롭게 합니다. 하루하루 높아가는 백록담 하늘을 황조롱이가 맴돌고 있습니다. 한라산의 가을은 사랑이 무르익는 시기. 한라산의 상징인 노루의 짝찾기 또한 시작됩니다. 짝을 향한 노루의 사랑은 싸움도 불사할 정도로 대단합니다. 과거에는 짝짓기 상대가 없어 일부 일처제로 알려져 왔던 노루. 하지만 개체수가 증가하면서 일부 다처제로 변했습니다. 생태가 변했다고는 하지만 짝을 향한 노루의 사랑만큼은 한결같습니다. 짝이 포수에게 잡히면 여러 날 울며 돌아다닐 정도로 순정을 간직한 동물입니다. 풀벌레들 또한 가만히 있을 수 없죠.
한라 북방 밑들이 메뚜기도 짝을 찾아 뜨겁게 사랑을 나눕니다. 우리나라 가장 작은 사마귀인 좀사마귀. 노랑 애기 나방도 사랑 나누기에 한창입니다. 깊어가는 가을밤. 한라산의 밤은 짝을 찾아 우는 풀벌레 소리로 가득합니다. 때로는 편안하게 품어주지만 때로는 난폭해지는 한라산. 언뜻 평화로워 보이지만 그 속엔 무서운 먹이사슬의 본능이 숨겨져 있습니다. 잠자리 한 마리가 거미가 쳐놓은 덫에 걸리고 말았습니다. 날개를 퍼덕이며 발버둥 쳐보지만 이제 승부는 결정된 듯 보입니다. 거침없이 포식하는 거미. 거미의 포식성은 정말 섬뜩합니다. 풀숲의 무법자 왕사마귀가 메뚜기를 노리고 있습니다. 메뚜기를 포획한 후 무자비하게 먹어치웁니다. 억새 물결이 바다를 이룬 가을 들녘. 황조롱이가 먹잇감을 찾아 탐색 중입니다. 드디어 방앗개비 사냥에 성공한 황조롱이 나무 위에 앉아 맛있게 포식하고 있네요. 한라산 오름자락. 이곳에서 조그마한 둥지 하나를 발견했습니다. 과연 이 둥지의 주인은 누구일까? 자세히 들여다보니 새끼 4마리를 낳은 제주 맷받쥐가 주인공이네요. 세상에서 가장 작은 쥐로 풀숲의 건축가라 불리는 제주 맷받쥐. 억새가 무성한 초원에 둥우리를 틀고 사는 포유류입니다. 이제 막 새끼 4마리를 낳은 제주 맷받쥐는 수시로 젖을 먹이며 새끼들을 보살핍니다. 언제 어떻게 위험이 들이닥칠지 모르는 초원. 둥우리가 위급해지면 제주 맷받쥐는 수시로 이사를 다녀야만 합니다. 초원에 땅거미가 졌습니다. 이사갈 터를 마련해야 하는 제주 맷받쥐 어미. 불안한 기색이 역력하네요. 둥지로 돌아오더니 이사 준비를 서두르는 제주 맷받쥐. 새끼를 입에 물고 둥지를 나서더니 어디론가 향합니다. 중산간 초지는 제주 맷받쥐의 생존의 터전. 이 초지가 사라지면 제주 맷받쥐도 한라산에서 영원히 사라질런지도 모릅니다. 갈색을 품은 한라산이 영근 아름다움으로 빛이 납니다. 그 중에서도 눈길을 붙잡는 것은
탐스런 주목나무 열매. 물기를 머금은 산매자 열매는 치명적 유혹 그 자체입니다. 붉은 가을 열매들은 지나가던 진박새의 혼까지 쏙 빼놓아 버렸습니다. 영실 계곡에 곱게 단풍이 들었습니다. 울긋불긋 원색을 토해내는 한라산. 한라산의 가을은 짙어진 생명빛으로 붉게 타오릅니다. 가을 열매는 산속의 동물에게는 소중한 존재, 족제비, 오소리 등에게 훌륭한 먹을거리를 제공합니다. 이제 다시 겨울입니다. 어김없이 순환하는 계절. 돌고 돌아 또다시 겨울을 맞이한 것입니다. 잠시 생명의 덧문을 닫는 시간. 한라산은 새 생명을 품어내기 위해 긴 잠에 빠졌습니다. 찬 기운을 깨고 스르르 피어나는 봄 기운. 한라산이 다시 깨어났습니다. 놀라운 생명력으로 교향곡을 연주하는 한라산. 한라산은 또다시 푸른 생명력으로 넘쳐 흐를 것입니다.